విభూతి యోగము. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे बृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण. భక్తులందరికీ భగవత్ విభూతి యోగము. విభూతి యోగము, విభూతి అంటే మహిమలు అని చెప్పుకున్నాము. మహత్యాలు అంటే మరి భగవంతుడి యొక్క వైభవం అని కూడా చెప్పుకోవచ్చు. సో ఏమిటి అన్నది చూద్దాం. ముందు చెప్పుకున్నట్లుగానే ఈ వైభవాలు విభూతులు భగవంతుడు ఎందుకు చెప్తున్నారు అంటే మరి ఆయన చెప్పందే మరి మనకి ఇది తెలియదు కాబట్టి భగవంతుడు చెప్పబట్టే ఇప్పుడు మనకు తెలిసిన కొన్ని విషయాలైనా మనకు తెలుస్తూ వచ్చాయి మన పెద్దవాళ్ళ ద్వారా, వాళ్ళ పెద్దవాళ్ళ ద్వారా అలా. కాబట్టి అది ఎందుకు చెప్తున్నారు అన్నదానికి మనందరికీ తెలుసుకా అని మనం అనుకుంటాం, చిన్న చిన్న విషయాలేగా ఇవి అని. కానీ దానికి కారణం ఏమిటి, మనకి ఎలా తెలిసింది అంటే మొట్టమొదట ఇలా చెప్పబట్టే ఆ కొంత బేసిక్ జ్ఞానమైనా మనకు తెలిసింది. సరే, ఇప్పుడు ఈ 10వ అధ్యాయం భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవాను వాచ భూయేవ మహాబాహో. భూయేవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రీయమాణాయ వక్ష్యామి హితకామ్యయా. సో భూయ ఏవ, మళ్ళీ ఇంకొకసారి మహాబాహులున్న అర్జున విను, శృణుమే విను నా యొక్క పరమం వచ దివ్యమైన వచనాలు. యత్తేహం ఇది నాకు ప్రియమాణాయ ప్రియమైన వాడివి కాబట్టి వక్ష్యామి ఉపదేశిస్తున్నాను. హితకామ్యయ అంటే నీకు ఉపయోగకరమైన ఈ విషయాన్ని, నీకు మంచి కలిగించే విషయాన్ని, నీకు హితకరమైనటువంటి ఈ విషయాన్ని, ఈ జ్ఞానాన్ని నీకు చెప్తున్నాను. నువ్వు నాకు ప్రియమైన వాడివి అవడం చేత ఇంతవరకు వివరించిన దానికంటే కూడా ఇంకా ఉత్తమమైన ఈ జ్ఞానాన్ని, ఈ పరమ దివ్య వచనాలను విను అని భగవంతుడు అంటున్నారు. అంటే మరి అర్జునుడు నిన్ను ఏ విధంగా నీ యొక్క విషయం నాకు తెలుసుకోవాలనుంది అని అడగబట్టి ఇది భగవంతుడు చెప్పడం జరుగుతుందన్నమాట. నమే విదు సురగణ ప్రభవం నా మహర్షయః అహం ఆదిర్హి దేవానాం మహర్షీనాం చ సర్వశః. నమే విదు సురగణాలంటే దేవగణాలు, దేవతలందరికీ కూడా నేను వాళ్ళకి నా గురించి తెలియదు. ప్రభవం, నా యొక్క మహిమ, నా వైభవం, నా విషయం, నా ప్రభావం వాళ్లకు, నా మహర్షులకు కూడా తెలియదు. ఏది దేవతలకు తెలియదు, మహర్షులకు తెలియదు నా యొక్క వైభవం. అహం నేను ఆదిర్హి దేవానాం ఆది దేవుడను, మహర్షీనాం చ సర్వశః మహర్షులకు అందరకు, ఆదిర్హి దేవానాం
అంటే దేవతలకు మహర్షులకు చ మరియు సర్వశ అందరికీ కూడా నేనే మూలము అని చెప్తున్నారు. సో నన్ను గురించి పూర్తిగా దేవతలకు మహర్షులకు కూడా తెలియదు. ఎందుకంటే అందరికంటే ముందున్న వాడిని నేను ఆది దేవుడని కాబట్టి, మహర్షుల కన్నా దేవతల కన్నా ముందే ఉన్నాను కాబట్టి, వాళ్ళకు కూడా నేనే మూలాన్ని కాబట్టి వాళ్ళకు కూడా నా గురించి, నా వైభవం గురించి పూర్తిగా తెలియదు. ఇక్కడ బ్రహ్మదేవుణ్ణి చూపిస్తున్నారు. ఆయన మరి ఆదిదేవుడు. ఇక్కడ పైన మరి సమస్త విశ్వాలకు ఆధారం అయినటువంటి భగవంతుణ్ణి ఇక్కడ చూస్తున్నాము. క్రింద బ్రహ్మదేవుడు నమస్కరించటం, ఇక్కడ కూడా బ్రహ్మదేవుడు క్షమాపణ అడుగుతున్నట్లుగా మనకు కనిపిస్తోంది. గోపికలు, గోపబాలురు, గోవులు అన్ని కనిపిస్తున్నారు. ఇది ఆ భాగవతంలో మనకి ఈ స్టోరీ తెలుస్తుంది. ఏమిటి అంటే బ్రహ్మదేవుడు శ్రీకృష్ణుణ్ణి అందరూ ఇలా ఏదో భగవంతుడు అన్నట్లుగా పొగుడుతున్నారు. అసలు నిజంగా ఇతనికి ఆ శక్తి ఉందా లేదా అని పరీక్షిద్దామని ఒకరోజు గోవులన్నిటినీ తీసుకువెళ్ళిపోవడం జరుగుతుంది. గోపబాలురందరూ వచ్చి అయ్యో గోవులన్నీ పోయాయంటే శ్రీకృష్ణుడికి తెలుసు ఇది బ్రహ్మదేవుడి పని అని. సరే వీళ్ళు వెతకటానికని వెళ్ళిన గోపబాలుని కూడా తీసుకువెళ్ళిపోతాడు బ్రహ్మదేవుడు. అయితే అప్పుడు శ్రీకృష్ణుడు ఈ విషయాన్ని అర్థం చేసుకుని ఆ తీసుకువెళ్ళిపోయిన అన్ని గోవులు, అన్ని గోపబాలురు రూపాలన్నీ ఆయనే దాల్చి మరి వాళ్ళ యొక్క తల్లిదండ్రులు కలవరపడకుండా ఆయనే ఆ రూపాలన్నీ దాల్చడం జరుగుతుంది. అయితే మరి బ్రహ్మదేవుడు అప్పుడు తెలుసుకుని తన తప్పు వాళ్ళని తీసుకువచ్చినా అది బ్రహ్మదేవుడు ఇది 1 సంవత్సరం పాటు ఈ శ్రీకృష్ణుడు ఈ గోవులందరి రూపాలు, ఈ గోపబాలురందరి రూపాలు ఆయనే ధరించి ఈ 1 year గడపడం జరిగింది. అయితే 1 year ఎందుకు అయింది అంటే బ్రహ్మదేవుడి కి 1 క్షణమైనా మనకి ఆల్మోస్ట్ 1 year అయినట్టు అయిపోతుంది. అంతే కదా. మరి ఆయన రోజు ఎంత పెద్దదో మనం చూసాం. కాబట్టి ఆయన గంట ఎంత పెద్దదో చూసాం, ఆయనకి క్షణం ఎంతదో చూసాం. అట్లా సో ఆయన మిలియన్ సెకండ్లో వెంటనే తీసుకొచ్చినా మనకి 1 year అయిపోయింది. సో అప్పుడు తీసుకొచ్చి ఇచ్చి బ్రహ్మదేవుడు శ్రీకృష్ణుడిని క్షమాపణ అడిగి తన యొక్క తప్పు తెలుసుకున్నానని తిరిగి గోవులను గోపాలను అందరినీ తీసుకురావడం జరిగింది. అది ఇక్కడ చూస్తున్నాం అన్నమాట ఆ స్టోరీ. యో మామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అంటే ఇది ఎందుకు చూపించారు అంటే మరి నేను నా గురించి దేవతలకు మహర్షులకు కూడా పూర్తిగా తెలియదు అంటున్నారు కదా. సో అది మరి బ్రహ్మదేవుడు కూడా మరి ఒక దేవతల్లో ఒకరు కాబట్టి వాళ్ళకు కూడా ఒక్కొక్కసారి తెలియదు అన్నదానికి ఎగ్జాంపుల్గా ఈ స్టోరీ ఇక్కడ చూస్తున్నాం. యో మామ జమనాదిం చ వేత్తి లోకమహేశ్వరం అసమ్మూఢ సమర్థ్యేషు సర్వపాపై ప్రముచ్యతే. సో యోమాం అజమనాం నేను ఎవరైతే నన్ను అజుడను అంటే పుట్టుక లేని వాడినని, అనాది అంటే ఆది లేనివాడు అంటే భగవంతుడికి మరి పుట్టుక లేనప్పుడు ఆదియే లేదు అని తెలుసుకున్న వాళ్ళు లోకమహేశ్వరుడను అంటే సమస్త లోకానికి మహేశ్వరుడును అని తెలుసుకున్న వాళ్ళు అసమ్మూఢ సమర్థ్యేషు మోహానికి గురికారు సర్వపాపై ప్రముచ్యతే పైగా వాళ్ళు పాపాలన్నిటి నుంచి వాళ్ళు విడుదల అవుతారు. సో ఎవరైతే నన్ను జన్మరహితుణ్ణని అనాదిని అని సమస్త లోకానికి మహేశ్వరునని తెలుసుకుంటారో వాళ్ళు మోహానికి గురికారు, సర్వ పాపాల నుంచి వాళ్ళు విడుదల చేయబడతారు అని చెప్తున్నారు. ఇక్కడ తెలుసుకుంటారో అంటే అర్థం ఏమిటి అంటే మనందరం కూడా ఇప్పుడు చదివి ఓకే భగవంతుడు జన్మరహితుడు అనాది సర్వలోక మహేశ్వరుడు అన్న విషయం మనకి ఇది చూసినాక అర్థమైంది. కానీ తెలుసుకోవడం అంటే అది విశ్వాసంతో నమ్మకంతో ఆ భక్తితో మనస్ఫూర్తిగా మనము భగవంతుడిని ఆ రకంగా అర్థం చేసుకోగలిగినప్పుడు.
మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథా మద్భావా మానసా జాత ఏషాం లోక ఇమా ప్రజా. మహర్షులు సప్త ఋషులు కూడా వాళ్ళు సప్త ఋషులు మనం చెప్పుకుంటూ ఉంటాం కదా, ఆ సప్త ఋషులు తర్వాత చత్వారో అంటే నలుగురు బ్రహ్మకుమారులు ఇక్కడ కనిపిస్తున్నారు. సనక సనందనాది సనత్ కుమారులు, సనాతనుడు, వీళ్ళు నలుగురు అన్నమాట బ్రహ్మకుమారులు. తర్వాత మనువు, 14 మంది మనువులు, వీళ్ళంతా నా మానసం నుంచే జన్మించారు. మద్భావ మానస జాత, నా యొక్క భావం అంటే నా మానసం నుంచే జన్మించారు జాత. ఏషాం లోక ఇమా ప్రజ, వీళ్ళందరి నుంచి ఇక సమస్త ప్రజలు జన్మించారు. సో మొట్టమొదటగా ఈ సప్త ఋషులు, బ్రహ్మకుమారులు, నలుగురు మహర్షులు అయిన బ్రహ్మకుమారులు, మనువులు, వీళ్ళంతా నా మానసం నుంచి జన్మించారు. తర్వాత లోకంలోని అన్ని లోకాల్లో ప్రజలంతా వారి నుంచి జన్మించారు అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే ఆది దేవుణ్ణు అన్నదానికి ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సోవికంపేన యోగేన యుజ్యతే నాత్ర సంశయః. సో ఎవరైతే నా విభూతులు అంటే నా మహిమలు, తర్వాత మమయో వేత్తి తత్వతః, నా మహిమలు నా దివ్య శక్తులు నిజంగా అర్థం చేసుకున్న వాళ్ళు, తెలుసుకున్న వాళ్ళు, సోవికంపేన యోగేన, వాళ్ళు విచలనం లేని యోగంలో, భక్తి యోగంలో, యుజ్యతే నాత్ర సంశయ, నెలకొంటారు. అంటే ఆ భక్తి యోగంతో నాలో ఏకమవుతారు, ఇందులో సంశయమేమీ లేదు అని చెప్తున్నారు. సో ఎవరైతే నా మహిమలు దివ్య శక్తులు నిజంగా అర్థం చేసుకుంటారో వాళ్ళు వికంపేన అంటే నిశ్చలమైన భక్తి యోగంలో నాతో ఏకమవుతారు. దీంట్లో ఏమాత్రం డౌట్ లేదు. నాత్ర అసంశయ, సందేహం ఏమీ లేదు, సంశయం అని అంటున్నారు. అహం సర్వస్య ప్రభవో మత్తా సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావా సమన్వితాః. ఈ 4 ఇంపార్టెంట్ శ్లోకాస్ అని చెప్పుకున్నాం. ఏది నేనే భగవద్గీత సారాంశం. అంటే సారాంశం అంటే ఇక్కడ అర్థం ఏమిటి అంటే భగవద్గీతలో మనం అర్థం చేసుకోవాల్సిన విషయం ఏమిటి అన్నది ఈ 4 శ్లోకాస్ లో మనం చూడొచ్చు అని చెప్పి ప్రభుపాద చెప్పారు. ఏమిటి అంటే అహం సర్వస్య ప్రభువు, నేను సమస్తానికి ప్రభువును, మత్తా సర్వం ప్రవర్తతే, నా నుంచే సర్వము కూడా నడుస్తోంది. ప్రవర్తన అంటే బిహేవియర్. ఇక్కడ ప్రవర్తన, సర్వానికి ప్రవర్తన అంటే ఏమిటి, ఎలా నడుస్తోంది, బిహేవియర్, నడత. సో నా మత్తా సర్వం ప్రవర్తతే, నా అంతా సమస్తము కూడా నా వల్లే నడుస్తోంది. మరి మనం ఇంతకు ముందు ఒక శ్లోకం చూసాం, సూత్రే మణిగణ ఇవ అని. అంటే మరి ఈ మణులన్నీ కూడా దారం మీద ఏ రకంగా ఆధారపడి ఉంటాయో అలాగే సమస్త గ్రహాలు విశ్వము కూడా నా మీద ఆధారపడి ఉన్నది అని చెప్పారు. అది ఇక్కడ సమస్తము నా వల్లనే నడుస్తోంది అన్నదానికి అది కూడా మనం గుర్తు చేసుకోవచ్చు. ఇతి మత్వా భజంతే మాం, ఈ రకంగా నన్ను ఎవరైతే అర్థం చేసుకుని ఆరాధిస్తారో బుధాభావ సమన్విత, అలాంటి జ్ఞానులు నన్ను ఈ రకంగా అర్థం చేసుకుని నన్ను భజిస్తారు, పూజిస్తారు అని చెప్తున్నారు. కాబట్టి నన్ను సమస్త సృష్టికి మూలాన్ని, ప్రభువునని, నా వల్లే సమస్తము కూడా నడుస్తోందని సంపూర్ణంగా అర్థం చేసుకున్న జ్ఞానులు వాళ్ళు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు అని చెప్పి ఈ గీతా సారాంశంలో మనం తెలుసుకోవాల్సిన విషయాల్లో ఈ 4 శ్లోకాల్లో ఇది మొదటి శ్లోకం అన్నమాట. ఈ చాప్టర్ లో 8th శ్లోకం. నెక్స్ట్ శ్లోకంలో ఏం చెప్తున్నారు, శుద్ధ భక్తి అంటే ఏమిటి? మచ్చిత్త మద్గత ప్రాణ బోధయంతః పరస్పరం కథయంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ.
మచ్చిత్త మద్గత ప్రాణ, నా మీదే మనస్సును ప్రాణాన్ని కూడా పెట్టుకుని బోధయంత పరస్పరం, పరస్పరం వాళ్ళు ఒకరికొకళ్ళు బోధించుకుంటూ నా గురించి కథయంతశ్చమాం, నా కథలు చెప్పుకుంటూ నిత్యం తుష్యంతిచ రమంతిచ, తృప్తి పడుతూ ఉంటారు మరియు రమిస్తూ ఉంటారు. రమించడం అంటే ఆనందిస్తూ ఉంటారు. సో ఈ భక్తులు ఫస్ట్ దాంట్లో ఏం చెప్పారు, నేనే సమస్త సృష్టికి, ఈ 8th to 11th శ్లోకాస్ అన్నమాట భగవద్గీత సారాంశం అంటున్నారు. 8వ దాంట్లో నన్ను సమస్త సృష్టికి ఉత్పత్తికి మూలాన్ని అని, నా వల్లే సమస్తం నడుస్తోంది అని అర్థం చేసుకున్న జ్ఞానులు నన్ను అత్యంత భక్తి విశ్వాసాలతో ఆరాధిస్తారు. వాళ్ళు నా మీదే మనస్సు పెట్టి ప్రాణాలను కూడా నాకు శరణాగతితో అర్పించి బోధించుకుంటున్న, పరస్పరం ఒకళ్ళకొకళ్ళు నా గురించి బోధించుకుంటూ నిత్యం అందులోనే తృప్తిని ఆనందాన్ని పొందుతూ ఉంటారు అన్నది ఈ శ్లోకం. అంటే మహాత్ములు వాళ్ళు, భక్తులు ఏ రకంగా ప్రవర్తిస్తారు అంటే ఇలా వాళ్ళు సత్సంగంలో భగవంతుడి గురించి చెప్పుకుంటూ బోధించుకుంటూ దాంట్లో నిత్యము దాంట్లో తృప్తి ఆనందాలను పొందుతారు. ఇక్కడ ప్రభుపాద ఆయన శిష్యులను చూపిస్తున్నారు. తేషాం సతతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. సో తేషాం సతతయుక్తానాం, ఇలా సతతము కూడా ఇందులో యుక్తులై ఉన్న వాళ్లకు, ఎందులో భజతాం ప్రీతిపూర్వకం, ప్రీతిపూర్వకంగా నన్ను భజించటంలో ఎల్లప్పుడూ యుక్తులై ఉన్న వాళ్లకు దదామి బుద్ధియోగం తం, బుద్ధియోగాన్ని నేనే ప్రసాదిస్తాను. ఏనమాం, దాంతో వాళ్ళు నన్ను ఉపయాంతితే చేరుకుంటారు. సో ఇలా ప్రీతిపూర్వకంగా నన్ను భజించే వాళ్లకు, సేవించే వాళ్లకు నేనే బుద్ధియోగాన్ని ప్రసాదిస్తాను. ఆ బుద్ధియోగంతో వాళ్ళు నన్ను చేరుకోగలుగుతారు. అంటే వాళ్లకు ఏమీ జ్ఞానయోగం ఇవన్నీ తెలియకపోయినా, వేదాలు ఇవన్నీ రాకపోయినా, భక్తి ఉంటే చాలు. ఆ ప్రేమపూర్వక భక్తితో నన్ను సేవించే వాళ్లకు నా దగ్గరకు వచ్చే ఆ జ్ఞానాన్ని, బుద్ధియోగాన్ని నేనే ఇస్తాను. కావాల్సింది ఏమిటి అంటే నా మీద ప్రేమపూర్వక భక్తి, భగవంతుడి మీద ఆ ప్రేమ పెంచుకుంటే అదే భక్తి అని చెప్పి మనం చెప్పుకున్నాం. ఆ ప్రేమకు అర్థం ఏమిటి అంటే శరణాగత తత్వం. మనం ఎగ్జాంపుల్స్ కూడా చెప్పుకున్నాం కదా. ఎవరికి ఇష్టం, మనకి ఎవరి మీద అయితే ఎక్కువ ప్రేమ ఉంటుందో వాళ్ళు ఏం చేసినా సహిస్తాం, మనం భరిస్తాం. అలాగే మరి భగవంతుడి మీద ప్రేమ ఉన్నప్పుడు ఆయన కష్టం వచ్చినా, నష్టం వచ్చినా, దుఃఖం వచ్చినా, లాభం వచ్చినా, సంతోషం వచ్చినా, ఏదైనా భగవత్ ప్రసాదం ఆయన ఇచ్చింది అనేటటువంటి యాక్సెప్టెన్స్ వచ్చినప్పుడు అది శరణాగత తత్వం. సో ఆ ప్రేమ అనేది భగవంతుడి మీద ఉన్నప్పుడు మనకు అది కలుగుతుంది. తేషామేవానుకంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞానదీపేన భాస్వత. సో వాళ్ళ మీద నేను అనుకంపార్థం అంటే అపరిమితమైన కరుణతో నేను అజ్ఞానజం తమః, అజ్ఞానం అనే చీకటిని నాశనం చేస్తాను ఆత్మభావస్థో, వాళ్ళ హృదయాలలో ఉండి. జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్తున్నారు. సో ఎలాంటి వారు, ఇలాంటి భక్తులకు, సతతము నన్ను ప్రీతిపూర్వకంగా సేవించే భక్తులకు వాళ్ళ మీద అపారమైన కరుణతో నేను వాళ్ళ అజ్ఞానం అనే చీకటిని నాశనం చేసి, వాళ్ళ హృదయాల్లో ఉండి నాశనం చేసి జ్ఞానదీపేన భాస్వత, జ్ఞానదీపాన్ని వెలిగిస్తారు. సో భగవంతుడే మనకు ఆ జ్ఞానదీపాన్ని వెలిగిస్తారు. మనకి అంత జ్ఞానము, వేదాలు ఇలాంటివి రాకపోయినా కూడా ఈ భక్తిభావం ఉన్న వాళ్లకు వాళ్ళ హృదయాల్లో ఉండి వాళ్ళ అజ్ఞానం అనే చీకటిని తరిమివేసి జ్ఞానదీపాన్ని వెలిగిస్తాను అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. సో మొత్తం 4 శ్లోకాస్. ఫస్ట్ది అహం సర్వస్య, నేను సర్వానికి ప్రభువునని, సర్వము నా వల్లే నడుస్తోందని అర్థం చేసుకున్న జ్ఞానులు నన్ను భక్తితో విశ్వసిస్తారు. సో
అది నమ్మకం ఉండాలి. ఏది? భగవంతుడే సర్వానికి ప్రభువు, ఆయనే ఇదంతా నడిపిస్తున్నాడు అని ఎప్పుడైతే మనం విశ్వాసంతో నమ్ముతామో మరి అప్పుడు మనకి ఆ భక్తి భావం ఏర్పడుతుంది. మచ్చిత్త మద్గత ప్రాణ, ఆ భక్తులు, అలాంటి భక్తులు నా మీదే మనస్సును ప్రాణాలను పెట్టుకుని వాళ్ళల్లో వాళ్ళు ఎప్పుడు నా గురించి చెప్పుకుంటూ దాంట్లోనే ఆనందాన్ని, తృప్తిని పొందుతూ ఉంటారు. మరి సతతము ఇలా నా భక్తిలో ప్రీతిపూర్వకంగా భజిస్తూ ఉండే వాళ్ళకు నేనే నన్ను చేరుకునే బుద్ధి యోగాన్ని ప్రసాదిస్తాను. ఆ బుద్ధి యోగంతో వాళ్ళు నన్ను చేరుకుంటారు. నేను వాళ్ళ మీద కరుణతో వాళ్ళ అజ్ఞానం అనే చీకటిని పోగొట్టి వాళ్ళ హృదయాలలో ఉండి జ్ఞాన దీపాన్ని వెలిగిస్తాను అని చెప్తున్నారు. సో ఇదంతా కూడా ఎవరైతే భగవంతుడు సర్వానికి ప్రభు, సర్వముని ఆయనే నడిపిస్తున్నారు అని ఎవరైతే అర్థం చేసుకుని నిత్యము ఆయన భక్తిలో ఆయన్ను ఆరాధిస్తారో వాళ్లకు ఈ బుద్ధి యోగాన్ని నేనే ఇస్తాను. దాంతో వాళ్ళు నన్ను చేరుకుంటారు. సో ఇక్కడ ఏం అర్థం చేసుకోవాలంటే, భగవంతుడిని మనం నమ్మితే ఈ రకంగా మనం గనక విశ్వాసం పెంచుకుంటే సర్వానికి ప్రభువు, సమస్తము ఆయనే నడిపిస్తున్నారు అన్న విశ్వాసంతో ఉన్నప్పుడు మనకు ఆయన ఇస్తారు ఆ జ్ఞానం అని చెప్తున్నారు. ఇది విన్న తర్వాత అర్జునుడు ఇలా అంటున్నాడు, భగవంతుడిని ఈ రకంగా స్తుతించడం ప్రారంభించాడనమాట. అర్థం చేసుకుని భగవంతుడి యొక్క మరి మహిమ. అర్జున ఉవాచ పరం బ్రహ్మ పరంధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం. పరబ్రహ్మ, పరంధామ, దివ్యధాముడా, పవిత్రుడా, పరమం దివ్యమైన భగవంతుడా, మరి నువ్వు పురుషం, ఆది పురుషుడవు, శాశ్వతుడవు అంటే నిత్యము ఎప్పటికీ ఉండేవాడివి, పుట్టుక లేదు. భగవంతుడు శాశ్వతమైన వాడు, దివ్యమైన వాడు, ఆదిదేవుడవు నువ్వు, అజం పుట్టుక లేని వాడివి, విభు ప్రభువు అని చెప్పి అలా స్తుతించాడనమాట. కాబట్టి నువ్వు పరబ్రహ్మ, దేవదేవుడు, పరంధాముడు, పరిశుద్ధుడు, పవిత్రుడవు, మరి సంపూర్ణ సత్యానివి, పరమం భవాన్ అన్నదానికి పురుషం, మరి ఆది పురుషుడవు, అతీంద్రుడు, శాశ్వతమైన వాడివి, దివ్యమైన అతీంద్రుడవు, దేవం అజం పుట్టుక లేని వాడివి, విభుం మరి ప్రభువు, సర్వవ్యాపకుడవు అని చెప్పి స్తుతిస్తూ ఇంకా ఏమన్నాడంటే, అహుస్త్వాం ఋషయ సర్వే దేవర్షిర్నారదస్తథా అసితో దేవళో వ్యాసః స్వయం చైవ బ్రవీషిమే. సో ఇలా గొప్ప గొప్ప దేవర్షులు ఉన్నారు కదా. ఏది? నారదుడు మరియు అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా కూడా నీ గురించి ఈ విషయమే చెప్పారు. ఈ గొప్ప గొప్ప దేవఋషులు నీ గురించి ఇలాగే చెప్పారు. స్వయం చైవ బ్రవీషిమే, ఇప్పుడు స్వయంగా నువ్వే నాకు ఈ విషయాన్ని చెప్తున్నావు. ఇంతకు ముందే ఈ దేవర్షులంతా చెప్పారు నీ గురించి, నారదుడు గాని, అసితుడు, దేవలుడు, వ్యాసుడు, వీళ్ళంతా ఇప్పుడు స్వయంగా నువ్వే చెప్తున్నావు. ఓ కృష్ణ యోగీశ్వర, నేను మరి నిరంతరం నిన్ను స్మరించాలి అంటే ఎలా స్మరించాలి, ఎలా తెలుసుకోవాలి, నిన్ను ఏ ఏ రూపాల్లో నేను గుర్తు చేసుకోవచ్చు అని చెప్పి అర్జునుడు అడిగాడు అనమాట. సో అంటే మరి భగవంతుణ్ణి నిత్యము స్మరించాలి అంటే అసలు ఏమిటి అంటే అక్కడ విషయం అర్థం అవ్వాలి కదా భగవంతుడి గురించి పూర్తిగా. అందుకని నిన్ను ఎలా స్మరించాలి, నిరంతరం చెయ్యాలి అంటే ఎలా గుర్తు చేసుకోవాలి అని అడిగాడు. ఇంకా ఏమంటున్నాడంటే, నీ యొక్క మహిమలు, నీ అవతారాలు మళ్ళీ నాకు విస్తారంగా వివరించు. నువ్వు నీ మాటలు అంటే నీ వచనామృతాలను వింటూ ఉంటే నాకు తనివి తీరడం లేదు. నాకు నీ మహిమలు, అవతారాల గురించి మళ్ళీ డీటెయిల్డ్ గా నాకు విస్తారంగా చెప్పు అని చెప్పి అర్జునుడు కోరాడు. అప్పుడు భగవంతుడు చెప్పడం ప్రారంభించారు. సరే, విభూతులు అనుకున్నాం కదా. ఆదిత్యానాం అహం విష్ణు జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతాం అస్మి
నక్షత్రాణం అహం శశి. ఆదిత్యానాం అహం విష్ణు. ఆదిత్యులలో నేను విష్ణువును ఇక్కడ చూపిస్తున్నారు. జ్యోతిషాం రవిరంశుమాన్ అంటే వెలుగు ఇచ్చే వాటిల్లో నేను సూర్యుడును ఇక్కడ చూస్తున్నాము. మరీచిర్ మరుతాం అస్మి అంటే మరి మరుత్తులనే దేవతలలో నేను మరీచిని అనే వాయువును ఇక్కడ చూపిస్తున్నారు. నక్షత్రాణం అహం శశి నక్షత్రాలలో నేను చంద్రుడును, అన్నిటికంటే బ్రైట్ గా కనిపిస్తారు కాబట్టి. వేదానాం సామవేదోస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణం మనశ్చాస్మి భూతానాం అస్మి చేతనః. వేదాలలో నేను సామవేదాన్ని, దేవతలలో మరి నేను వాసవ అంటే స్వర్గాధిపతి అయిన ఇంద్రుడను. మరి ఇంద్రియాణం మనశ్చాస్మి ఇంద్రియాలన్నిట్లో నేను మనస్సును. సో ఇంద్రియాలు మనస్సు ఇంద్రియం కాదు కానీ డౌట్ రావచ్చు ఎవరికైనా. ఇంద్రియాలు కళ్ళు, ముక్కు, చెవి, నోరు, స్పర్శ, చర్మం అని చెప్పుకున్నా వీటన్నిటికీ అసలు ఇంపార్టెన్స్ ఎందుకు వచ్చింది? మనస్సును అవి ఎఫెక్ట్ చేయగలవు కాబట్టి వచ్చింది. ఏదైనా ఇవి తీసుకునే విషయాలు వెళ్ళేది ఎక్కడికి అంటే మన మైండే కాబట్టి, అందుకని ఇంద్రియాలు కూడా మనస్సును కూడా ఒక ఇంద్రియంగా చెప్తూ ఉంటారు. ఆ కారణంగా ఆరోదని. సో ఇంద్రియాలలో మనస్సును, మరి ఈ మనస్సు రియాక్ట్ అవ్వకపోతే ఇంక ఇంద్రియాలు ఎలాగూ ఉపయోగం లేదు. సో ఇంద్రియాలలో మనస్సును, జీవులలో నేను ప్రాణాన్ని, చైతన్యాన్ని అని చెప్పి ఇక్కడ చెప్తున్నారు ఈ శ్లోకంలో. రుద్రాణం శంకరశ్చాస్మి విత్తేషో యక్షరక్షసాం వసూనాం పావకశ్చాస్మి మేరు శిఖరినాం అహం. సో రుద్రులలో నేను శివుడను, యక్షరాక్షసులలో మరి ధనపతి అయిన కుబేరుడను ఇక్కడ చూపిస్తున్నారు. వసువులలో అగ్నిని, పర్వతాలలో మేరు పర్వతాన్ని. ఈ మేరు పర్వతమే మరి క్షీరసాగర మథనం అంటారు కదా, ఈ పాల సముద్రాన్ని చిలుకుతారు కదా దేవతలు రాక్షసులు కలిసి. అప్పుడు మరి అమృతం ఉద్భవించిందని. ఆ పాల సముద్రాన్ని చిలకడానికి కవ్వం ఎంత పెద్దది కావాలి? ఈ మేరు పర్వతాన్నే కవ్వంగా చేసి అప్పుడే మరి కూర్మావతారంలో భగవంతుడు ఆ కవ్వాన్ని మరి కింద కుండ లాంటి దాంట్లో పెడతాం మజ్జిగ చిలకాలంటే. సో ఇక్కడ మరి ఆ కుండ, అంత పెద్ద పర్వతానికి కుండ ఏది అంటే దాన్ని భగవంతుడు తాబేలు రూపంలో కింద ఉండి దాని మీద ఈ పర్వతాన్ని పెట్టడం జరుగుతుంది అన్నమాట. సో ఆ తర్వాత వాళ్ళు దానిని వాసుకి అన్న పాముని తాడుగా చేసుకుని ఆ కవ్వానికి చిలకడం జరుగుతుంది. కాబట్టి పర్వతాలలో మేరు పర్వతం యొక్క అది దాని యొక్క గొప్పతనం. పర్వతాల్లో మేరు పర్వతాన్ని. పురోధసాం చ ముఖ్యం మాం విద్ధి పార్థ బృహస్పతిం సేనానీనాం అహం స్కందః సరసామస్మి సాగరః. పురోహితులలో నేను బృహస్పతిని. బృహస్పతి ఎవరు? దేవతలకు గురువు. మరి సేనానీనాం సేనాపతులలో అహం స్కందః నేను. స్కంద అంటే ఎవరు? కార్తికేయుడు, సుబ్రహ్మణ్య స్వామి. సో ఆయన దేవతలకు సేనాధిపతి కాబట్టి సేనాధిపతులలో నేను స్కందుడను. సరసాం అంటే నీటి జలాశయాల్లో అస్మి సాగరః నేను సాగరాన్ని, సముద్రాన్ని. మరి జలాశయాలన్నిట్లో కూడా సముద్రం గొప్పది, పెద్దది కాబట్టి సముద్రాన్ని. మహర్షీణాం భృగుర్ అహం గిరామస్మ్యేకమక్షరం యజ్ఞానాం జపయజ్ఞోస్మి స్థావరాణాం హిమాలయః. మహర్షులలో నేను భృగు మహర్షిని. గిరామస్మి అంటే ఏకమక్షరం అంటే దివ్యధ్వనులలో నేను ఓంకారాన్ని. యజ్ఞానాం జపయజ్ఞోస్మి యజ్ఞాలలో నేను జపయజ్ఞాన్ని. స్థావరాణం హిమాలయః. సో స్థావరాలంటే కదలనివి, జంగాలంటే కదిలేవి. అంటే చర అచర అని చెప్పుకున్నాం కదా. సో చర అంటే కదిలేవి, అచర అంటే కదలనివి. అలాగే స్థావరం అంటే కదలనివి, జంగాలంటే కదిలేవి. సో ఈ స్థావరాలు కదలని వాటిల్లో నేను హిమాలయాన్ని. సో కదలకుండా ఉండేవి ఏమిటి? కొండలు, గుట్టలు ఇలాంటివి కదా. మరి వాటిలన్నిట్లోకి హిమాలయాలు గొప్పవి కాబట్టి నేను హిమాలయాల్ని. అశ్వత్థ సర్వవృక్షాణాం దేవర్షీణాం చ నారదః
గంధర్వాణాం చిత్రరథః సిద్ధానాం కపిలో ముని. అశ్వత్థ సర్వవృక్షాలలో నేను అశ్వత్థ వృక్షాన్ని, రావి చెట్టును, మరి రావి చెట్టును మనం కూడా అందుకే గౌరవిస్తూ ఉంటారు. దేవర్షీనాం చ నారదః, దేవర్షులందరిలో నేను నారదుణ్ణు. గంధర్వాణాం చిత్రరథః, గంధర్వులలో అందరిలో కూడా చిత్రరథుడు, వాళ్ళంతా గంధర్వులు పాటలు బాగా పాడుతూ ఉంటారు. అయితే వాళ్ళలో కూడా ఈ చిత్రరథుడు అనేవాడు ఇంకా మంచి గాయకుడు. గంధర్వులలో నేను చిత్రరథుడను. సిద్ధానాం కపిలో ముని, సిద్ధులలో నేను కపిల మునిని అని చెప్పి ఇక్కడ చెప్తున్నారు. ఇంతకు ముందు శ్లోకంలో మరి యజ్ఞానాం జపయజ్ఞోస్మి, యజ్ఞాలలో అన్నిట్లోకి జపయజ్ఞం గొప్పది అని మనకి దీనివల్ల అర్థమవుతోంది. ఉచ్చైశ్రవ సమశ్వానాం విద్ధి మాం అమృతోద్భవం ఐరావతం గజేంద్రాణం నరాణాం చ నరాధిపం. మరి అశ్వాలన్నింటిలోకి నేను ఉచ్చైశ్వరం అనేటటువంటి గుర్రం ఉంది ఇక్కడ చూస్తున్నాం. ఇది ఎక్కడి నుంచి వచ్చింది అంటే మరి ఈ పాల సముద్రాన్ని చిలికినప్పుడు అందులో నుంచి ఈ గుర్రము ఇవన్నీ వచ్చాయన్నమాట, ఐరావతము ఇవి. సో అందుకని గుర్రాలలో నేను ఉచ్చైశ్రవాన్ని. మరి ఐరావతం గజేంద్రాణం, గజేంద్రుల ఏనుగులలో ఐరావతాన్ని. విద్ధిమాం అమృతోద్భవం, సో నేను అది అమృతాన్నించి ఉద్భవించినటువంటి ఉచ్చైశ్రవాన్ని, గజేంద్రుడను. నరాణాంచ నరాధిపం, మనుష్యులలో నరులలో నేను రాజును అంటే నాయకుడును అని ఈ శ్లోకంలో చెప్తున్నారు. ఆయుధానాం అహం వజ్రం ధేనూనాం అస్మి కామధుక్ ప్రజనశ్చాస్మి కందర్పః సర్పాణాం అస్మి వాసుకిః. సో ఆయుధాలలో అహం వజ్రం, నేను వజ్రాయుధాన్ని, అది ఇంద్రుడి యొక్క ఆయుధం. సో ఆయుధాల్లో అది మహా గొప్ప ఆయుధం, వజ్రాయుధాన్ని. ధేనూనాం అస్మి కామధు, సో అంటే గోవులలో నేను కామధేనువును. సురభి అని కూడా కామధేనుకు పేరు ఉందన్నమాట. ప్రజన అంటే కామధేను మనం ఎప్పుడు కావాలనుకుంటే అప్పుడు ఒక పాలు ఇచ్చేటటువంటి ఆవు అని చెప్తారు. సో గోవులలో నేను సురభిని, కామధేనువును. ప్రజనశ్చాస్మి కందర్ప, కందర్ప అంటే ప్రేమ దేవత అయిన, సంతానోత్పత్తికి కారణం ప్రేమ దేవత అయిన మన్మధుడిని నేను ఇక్కడ చూపిస్తున్నారు. సర్పాలలో వాసుకిని, సో ఆ వాసుకి చాలా పెద్ద సర్పం కాబట్టి దానిని మరి పాలసముద్ర క్షీరసాగర మథనంలో కవ్వానికి తాడులాగా వాడుకోవటం జరిగింది అన్నమాట. అనంతశ్చాస్మి నాగానాం వరుణో యాదసాం అహం పితॄణాం అర్యమా చాస్మి యమ సంయమతాం అహం. అనేక పడగలున్న నాగులలో నేను అనంతుడును, అంటే ఆదిశేషుడి పేరు అనంతనాగు. సో అందుకని ఎన్నో పడగలున్న నాగులలో నేను అనంతుడను. జలవాసులలో నేను వరుణదేవుడును. మరి పితృదేవతలలో ఆర్యముడును. అలాగే నియమాలు అమలుపరిచే వారిలో యమధర్మరాజును. నియమాలు అమలుపరచు అంటే రూల్స్ ఎన్ఫోర్స్ చేసేవాళ్ళు, రూల్స్ అమలుపరిచేవాళ్ళు. ఎవరు మనకి ఈ భూప్రపంచం మనం చూసే మన ప్రపంచంలో జడ్జెస్, వీళ్ళని మనం ఇది లా ఎన్ఫోర్స్మెంట్, పోలీసులు, జడ్జిలు, ఇలాంటి వాళ్ళని రూల్స్ అమలుపరిచే వాళ్ళు అంటాం. అది మరి అన్ని లోకాల్లో అందరి విషయాల్లో రూల్స్ అమలుపరిచేది ఎవరు అంటే యమధర్మరాజు. మరి ఆయనే తప్పులు చేసిన వాళ్ళను జడ్జి గనక ఏ రకంగా చెప్తారో ఆయన అక్కడ నిర్ణయించడం. అందుకని రూల్స్ అమలుపరిచే వాళ్ళలో యమధర్మరాజును. ప్రహ్లాదశ్చాస్మి దైత్యానాం కాల కలయతాం అహం మృగాణాం చ మృగేంద్రోహం వైనతేయశ్చ పక్షిణాం. మరి దైత్యులు అంటే రాక్షసుల్లో నేను ప్రహ్లాదుడను. ప్రహ్లాదుడు మరి రాక్షస కుటుంబంలో పుట్టినా కూడా మహాభక్తుడు కాబట్టి దైత్యులలో ప్రహ్లాదుడను. కాలయతాం అహం, అన్నింటినీ నియంత్రించే వాటిల్లో నేను కాలాన్ని. మరి అంతే కదా, టైం అన్నిటినీ కూడా నియంత్రిస్తుంది, అన్ని టైం ప్రకారమే జరుగుతూ ఉంటాయి కాబట్టి అన్నిటినీ నియంత్రించే వాటిలో కాలాన్ని. మృగాణాంచ మృగేంద్రోహం, సో మృగాలలో నేను సింహాన్ని, మృగరాజును అయిన సింహాన్ని.
వైనతేయశ్చ పక్షిణాం, పక్షులలో నేను గరుత్మంతుడను. ఇక్కడ చూపిస్తున్నారు. పవన పవన పవతాం అస్మి రామశస్త్రభృతాం అహం, జుషాణాం మకరశ్చాస్మి స్రోతసాం అస్మి జాహ్నవి. అంటే పవిత్రం చేసే వాటిల్లో నేను పవన అంటే వాయువును, రామశస్త్రభృతాం అహం మరి ఆయుధదారులలో నేను రాముడును. రామబాణానికి మరి తిరుగులేదు, అందుకని ఆయుధదారులలో రాముడును. జుషాణాం మకరశ్చాస్మి, జలచరాలలో మొసలిని. స్రోతసాం అస్మి జాహ్నవి, ప్రవహించే నదులలో గంగా నదిని అని చెప్తున్నారు. సో భగవంతుడు ఇదేనా మరి? అందరిలో ఇందులో నేను అది, అందులో నేను ఇది అంటున్నారు. మరి భగవంతుడు అందరిలో లేడా అని అంటే దాని అర్థం ఏమిటి అంటే, ఎవరిలో ఏ శక్తి ఉన్నా కూడా అది భగవంతుడి యొక్క శక్తియే అని ఇక్కడ అర్థం అన్నమాట. సో మరి స్రోతస ఇట్లా మనం రకరకాలుగా చూసాం కదా. మృగాలలో నేను సింహాన్ని అంటే మిగిలిన మృగాలన్నీ భగవంతుడు కాదా అని మనకు డౌట్ వస్తే గనక అక్కడ అర్థం అది. ఏ శక్తి ఏ సామర్థ్యం ఎవరిలో ఉన్నా సరే, ఎక్కడున్నా సరే అది భగవంతుడే అన్నది మనం అర్థం చేసుకోవటానికి ఇలా ఇన్ని రకాల ఎగ్జాంపుల్స్, ఉదాహరణలు భగవంతుడు చెప్పడం జరిగిందనమాట. అర్జున, సమస్త చరాచర సృష్టికి ఉత్పత్తి, ఉనికి, అంతము నేనే. విద్యలలో ఆధ్యాత్మిక విద్యను, వాదించే వాళ్ళల్లో వాదాన్ని, అక్షరాలలో అకారాన్ని, అకారం లేనిది ఏ మాట రాదు. సమాసాలలో ద్వంద్వ సమాసాన్ని, ద్వంద్వ సమాసం అంటే రెండు పదాలు, రెండు పదాలతో మీనింగ్ వచ్చే వర్డ్స్. రామకృష్ణులు ఒకటే పదం కానీ రెండు మాటలు, దాన్ని ద్వంద్వ సమాసం అంటాం. సో అది సమాసాల్లో కూడా స్పెషల్ అన్నమాట. సో సమాసాల్లో ద్వంద్వ సమాసాన్ని, నాశనం లేని కాలాన్ని, అన్ని దిక్కులకు ముఖాలు కలిగిన బ్రహ్మను, సర్వాన్ని సంహరించే మృత్యువును, కలగబోయే వస్తువులకు మూలాన్ని, స్త్రీలలోని కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, ధైర్యం, ఓర్పు నేనే. అంటే ఇక్కడ మనకి శ్లోకంలో స్త్రీలలో ఉండే ఈ లక్షణాలు భగవంతుడే చెప్తున్నారు. కీర్తి, సంపద, వాక్కు, జ్ఞాపక శక్తి, మేధ, విజ్డమ్ అన్నమాట, ధైర్యం, ఓర్పు, ఇవన్నీ అవి ఎవరు అంటే భగవంతుడే. స్త్రీలలో ఉండే ఈ లక్షణాలు. నేను సామవేద గానాలలో బృహత్ సామాన్ని, ఛందస్సులలో గాయత్రిని. మరి గాయత్రి మంత్రం అన్ని మంత్రాల కంటే కూడా రాజు అది. మాసాలలో మార్గశిరాన్ని, ఋతువులలో వసంతాన్ని అని చెప్తున్నారు. మార్గశిర మాసం అంటే మనకి నవంబర్ ఆ ప్రాంతాల్లో వస్తుంది. నవంబరు, కొద్దిగా డిసెంబర్, మరి ఆ టైంలో ప్లెజెంట్ గా ఉంటుంది కాబట్టి నెలలలో మార్గశిరాన్ని. ఋతువులలో మరి వసంత ఋతువు, అన్నీ చిగిర్చే సమయం, అందంగా మరి చెట్లు, ఆకులు, పువ్వులు పూసే సమయం కాబట్టి ఋతువులలో వసంతం. ద్యూతం చలయతాం అస్మి తేజస్వినాం అహం, జయోస్మి వ్యవసాయోస్మి సత్వం సత్వవతాం అహం. సో ద్యూతం చలయతాం అస్మి, మోసగాళ్లలో జూదాన్ని నేను. మరి తేజస్వినాం అహం, తేజోవంతులలో ఉన్న తేజస్సును నేనే. జయోస్మి అంటే జయించేవాళ్ళు, విజేతలలో విజయాన్ని నేను. వ్యవసాయోస్మి అంటే కష్టపడే వాళ్ళలో, కృషి సలిపే వాళ్ళలో కృషిని నేనే. సత్వవతాం అహం, సత్వవంతులలో బలవంతులలో సత్వాన్ని, బలాన్ని నేనే. వృషీణాం వాసుదేవోస్మి పాండవానాం ధనంజయః, మునీనాం అప్యహం వ్యాసః కవీనాం ఉషనా కవిః. వృష్ణీనాం వాసుదేవోస్మి, యాదవులలో వృష్టి వంశస్థులు అంటే యాదవులు, వాళ్ళల్లో వాసుదేవుణ్ణు. పాండవానాం ధనంజయ, పాండవులలో ధనంజయుడు అర్జునుడను. మునీనాం అప్యహం వ్యాసః, మునులలో వ్యాస మహామునిని. కవీనాం ఉషనా కవి, కవులలో నేను శుక్రాచార్యుణ్ణి. అంటే సూక్ష్మ బుద్ధి ఉన్నవాళ్ళు అని అర్థం కవులు అంటే.
వాళ్ళలో శుక్రాచార్యుడు అంటే రాక్షస గురువు, చాలా తెలివిగలవాడు, సూక్ష్మ బుద్ధి ఉన్నవాడు. సో ఇక్కడ కూడా వీళ్ళల్లో నేను ఫలానా అంటే మిగిలిన వాళ్ళల్లో భగవంతుడు లేడా అన్నదానికి ఇందాక చెప్పుకున్నాం ఆన్సర్. ఎక్కడ ఏ సామర్థ్యం ఉన్నా ఎవరిలో ఇదంతా కూడా భగవంతుడి యొక్క అది భగవంతుడి యొక్క శక్తియే అని. దండో దమయతాం అస్మి నీతిరస్మి జగీషిచ్చిగీషతాం మౌనం చైవాస్మి గుహ్యానాం జ్ఞానం జ్ఞానవతాం అహం. దండో దమయతాం అస్మి అంటే ధర్మ విరుద్ధతను అణిచివేసే మార్గాలలో నేను శిక్షను. అంటే ధర్మ విరుద్ధత అంటే ఏమిటి? ధర్మానికి విరుద్ధంగా ఏదైనా పని చేయటం అంటే తప్పు పని. ఆ తప్పు పని చేసినప్పుడు ఏం చేస్తారు? ఎవరైనా పనిష్మెంట్ ఉంటుంది. చిన్నప్పుడు ఏదైనా తప్పు చేస్తే పేరెంట్స్ టీచర్స్ చిన్న పనిష్మెంట్ ఇస్తారు. అలాగే పెద్ద అయిన తర్వాత తప్పులు చేస్తే మరి పోలీసులు, ఆ తర్వాత జడ్జిలు ఏవో పనిష్మెంట్ ఇస్తారు. సో అంటే దాని అర్థం ఏమిటి? తప్పును కరెక్ట్ చేసుకోవాలంటే ఒక చిన్న పనిష్మెంట్ అనేది ఉంటే గుర్తుంచుకుని మళ్ళీ నెక్స్ట్ టైం ఆ తప్పు చేయకుండా ఉంటాం. కాబట్టి ఆ తప్పును అణిచివేసే మార్గాల్లో పనిష్మెంటే మరి అందరికీ పనిచేస్తుంది. కాబట్టి ధర్మ విరుద్ధతను అణిచివేసే మార్గాల్లో నేను శిక్షను. విజయం నీతిరస్మి జిగీషతాం, మరి విజయం కోరుకునే వారిలో నేను వ్యూహాన్ని అంటే ప్లాన్ని, ఏ పనైనా చిన్న పనైనా పెద్ద పనైనా సక్సెస్ అవ్వాలంటే మనకి ఏం కావాలి? సరి అయిన ప్లానింగ్ ఉండాలి. ప్లాన్ లేనిదే సరిగ్గా ఏ పని చేయలేం. ఇష్టం వచ్చినట్టు చేసామంటే ఒక పద్ధతిలో క్రమబద్ధంగా ఒక ప్లాన్ ప్రకారం చేయాలి. కాబట్టి విజయం కావాలి, సక్సెస్ఫుల్ గా ఉండాలి ఏదైనా అని మనం అనుకుంటే ప్లాన్ ఉండాలి. సో ఆ సక్సెస్ కోరుకునే వాళ్ళల్లో నేను ప్లాన్ని, విజయం కోరుకునే వాళ్ళలో వ్యూహం అంటే ప్లాన్ని అంటున్నారు. మరి మౌనం చైవాస్మి గుహ్యానాం, రహస్యాలలో మౌనాన్ని, జ్ఞానం జ్ఞానవతాం అహం, వివేకవంతులలో జ్ఞానాన్ని నేను. ధర్మ విరుద్ధత అణిచివేసే మార్గాల్లో శిక్షను, విజయాన్ని కోరుకునే వారిలో వ్యూహాన్ని, ప్లాన్ని, రహస్యాలలో మౌనంగా ఉంటే ఇంకే రహస్యం బయటికి రాదు. వివేకవంతులలో వివేకం, జ్ఞానవంతులలో జ్ఞానాన్ని నేను. యచ్చాపి సర్వభూతానాం బీజం తదహం అర్జున నతదస్తి వినాయత్స్యాన్ మయా భూతం చరాచరం. అర్జున, ఇంకా నేను జీవులకు, అన్ని జీవుల జన్మ కారణమైన బీజాన్ని, విత్తనాన్ని, మరి కదిలేదైనా కదలనిదైనా నతదస్తి వినాయత్స్యాన్, నేను లేకుండా ఉనికిలో ఉండదు. మయా భూతం చరాచరం, కదిలేది కదలనిది అన్ని జీవరాశులు ఏదైనా సరే నేను లేనిదే అది ఇక్కడ ఉనికిలో ఉండదు. అంటే భగవంతుడు లేనిదే ఇక్కడ ఏదీ లేదు. సృష్టిలో ఉన్న చిన్న చీమ దగ్గర నుంచి పెద్ద ఏదైనా పర్వతం వరకు ఏదైనా సరే భగవంతుడు నేను లేనిదే ఏది ఉనికిలో లేదు. ఎందుకు? అన్ని జీవులు, కదిలే వాటికి కదలని వాటికి కూడా నేనే బీజాన్ని. తదహం సర్వభూతానాం బీజం తదహం అర్జున, ఆ బీజాన్ని నేనే అర్జున అన్నిటికీ అని చెప్తున్నారు. విషయం చెప్తున్నారు. ఇక్కడ గొప్పగా చెప్పుకోవడం కాదు, అలా చెప్తేనే మొదట్లో మరి మనందరికీ తెలిసింది. సో నువ్వు ఏదైనా చూడు, కదిలేదైనా కదలనిదైనా నీకు కనిపిస్తోంది, ఇక్కడ ఉన్నది అంటే దానికి ఆ ఉనికి ఎలా వచ్చిందంటే దానికి నేనే కారణం, నేనే విత్తనాన్ని. నాంతోస్తు మమ దివ్యానాం విభూతీనాం పరంతప ఈషతు దేశతః ప్రోక్తో విభూతేర్విస్తరో మయా. ఇక నా అంతోస్తి మమ దివ్యానాం విభూతీనాం, నా యొక్క దివ్య విభూతులకు పరంతప అంటే శత్రువులను భయపెట్టే అర్జున, నా దివ్య విభూతులకు నా అంతోస్తి, అంతం అనేది లేదు అని చెప్తున్నారు. ఇక అంతు లేదు నా యొక్క వైభవానికి అని స్వయంగా ఇక్కడ భగవంతుడే చెప్తున్నారు. ఏషతూర్దేశత ప్రోక్తో, ఏదో ఉద్దేశపూర్వకంగా నీకు కొన్ని చెప్పాను. ఇప్పుడు విభూతేర్ విస్తరోమయ, నా విస్తారమైన విభూతులు, మహిమలు, వైభవాల గురించి నీకు కొన్ని ఎగ్జాంపుల్స్ ఒక ఉద్దేశపూర్వకంగా చెప్పాను. అంతేకాని అసలు నా మహిమలకు నా అంతం అనేది లేదు, నా దివ్య వైభవానికి అని చెప్తున్నారు. అంటే అంత పవర్ భగవంతుడికి ఉన్నది. అది నీకు చిన్న చిన్న కొన్ని ఎగ్జాంపుల్స్ తో ఒక సూచన ప్రాయంగా ఉద్దేశపూర్వకంగా నీకు కొంత చెప్పాను. కానీ నా వైభవానికి
మితం లేదు, అంతు లేదు అని చెప్పి స్వయంగా భగవంతుడే చెప్తున్నాడు. సో అక్కడికి మరి ఎన్నో ఎగ్జాంపుల్స్ తో చెప్తున్నారు. నువ్వు ఏది చూసినా అందులో అది నేనే, ఇందులో ఇది నేనే అంటే ఆకారము భగవంతుడు లేనిది నేనే అందరికి మరి సోర్స్ బీజాన్ని అని చెప్తున్నారు. నీకు ఏది కనిపించినా కదిలేది కదనేది నేనే బీజాన్ని. ఆ దాంట్లో ఏదైనా శక్తి ఉన్నా దాని యొక్క లక్షణాలు, దానిలో ఉన్న బలం గాని, దానిలో ఉన్న కృషి గాని ఎన్నో ఎగ్జాంపుల్స్ తో చెప్పారు. అవన్నీ ఏది ఉన్నా అదంతా నేను లేకుండా ఏది కూడా లేదంతా నా యొక్క శక్తియే అని చెప్తున్నారు. సో ఇది ఇక నా యొక్క వైభవానికి అంతు లేదు. నీకు ఇప్పుడు చెప్పిందంతా కూడా నా యొక్క విస్తారమైన విభూతులు, అనంతమైన విభూతులకు ఒక సూచన మాత్రమే అని చెప్పి ఇక్కడ చెప్తున్నారన్నమాట. భగవంతుడు, దేవతలు అన్ని ఇక్కడ చూస్తున్నాం. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా తత్తద్దేవావగచ్చత్వం మమ తేజోష సంభవం. యద్యద్విభూతిమత్సత్వం శ్రీమదూర్జితమేవ వా. నువ్వు మరి ఈ లోకంలో ఐశ్వర్యవంతమైనవి, సుందరమైనవి, మహిమ కలవి, ఇవన్నీ కూడా సమస్త సృష్టి కూడా ఎలాంటిది అందమైనది, సుందరమైనది, మహిమ గలవి, ఐశ్వర్యవంతమైనవి, నువ్వు ఏది చూసినా ఈ సమస్త సృష్టిలు కూడా తత్తద్దేవావగచ్చత్వం, వీటన్నిటికీ ఎక్కడి నుంచి వచ్చిందంటే మమ తేజోష సంభవం, నా తేజస్సు నుంచే సంభవించాయి. ఏదైనా సరే ఎంతో అందమైనది అనుకున్నా, ఎంతో సుందరమైనది, ఐశ్వర్యవంతమైనది, ఎంతో మహిమ గలది అయినది ఏ సృష్టి నువ్వు చూసినా ఈ ప్రపంచంలో, ఈ విశ్వంలో కేవలం ఇవన్నీ నా తేజస్సు నుంచే ఉద్భవించాయి అని చెప్పి చివరకు చెప్తున్నారు. ఇక నువ్వు ఏది చూసినా ఈ లోకంలో ఎలాంటిదైనా అది నా తేజస్సు నుంచే వచ్చింది. అథవా బహునైతేన కిం జ్ఞాతేన తవ అర్జున విష్టభ్యాహమిదం కృత్స్నం ఏకాంశేన స్థితో జగత్. అథవా అసలు ఇదంతా ఇన్ని రకాలుగా నీకు చెప్పాల్సిన అవసరం ఏముంది అర్జున? విష్టభ్యాహమిదం కృత్స్నం అంటే నేను ఈ విశ్వమంతా కూడా వ్యాపించి ఉన్నాను. ఏకాంశేన స్థితో జగత్, ఒక చిన్న అంశతోనే నేను ఈ సర్వ విశ్వమంతా కూడా వ్యాపించి పోషిస్తున్నాను అని చెప్పి చెప్తున్నారు. ఇంత వివరంగా అసలు నీకు ఈ విషయాలన్నీ చెప్పాల్సిన అవసరం ఏముంది? ఇన్ని ఎగ్జాంపుల్స్ చెప్పిన తర్వాత అంటున్నారు ఇంత డీటెయిల్డ్ గా కూడా చెప్పాల్సిన అవసరం ఏముంది అసలు? కేవలం అసలు నా ఒక చిన్న అంశతోనే ఈ విశ్వం అంతా కూడా నేను వ్యాపించి పోషిస్తున్నాను. సో భగవంతుడి శక్తిలో ఇది ఒక చిన్న అంశే, ఈ సమస్త విశ్వము ఆయన మొత్తాన్ని ఆవహించి పోషిస్తున్నాను అని చెప్పి చెప్తున్నారు. సో అది అర్జునుడు ఏ విధంగా నిన్ను అర్థం చేసుకోవాలి అంటే, అంతటా భగవంతుడు ఉన్నారు, ఏది చూసినా ఆయన యొక్క బీజమే. నేను నా బీజం లేనిదే ఇక్కడ ఏది కనిపిస్తున్నా కూడా దానికి మూలం నేనే అని చెప్తున్నారు. ఆ రకంగా భగవంతుడు సర్వవ్యాపకుడు, సర్వశక్తి సంపన్నుడు అన్న విషయాన్ని అర్థం చేసుకోవడము ఇక్కడ అని మనం తెలుసుకోవాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురం. ఈ గీత పాఠంలో మనం నేర్చుకున్న సారాంశం ఏమిటి అంటే, దేవదేవుడైన భగవంతుడు శ్రీకృష్ణ భగవానుని వివిధ విభూతులు, ఆయన యొక్క వైభవాలు తెలుసుకోవడం ద్వారా మనం అన్నిటా శ్రీకృష్ణుడి ఉనికిని అర్థం చేసుకోగలుగుతాము. మరి ఎన్నో ఎగ్జాంపుల్స్ తో చెప్పారు. అందులో నేను ఇది, ఇందులో అంటే ప్రతిదీ దేనికి రూపం ఉన్నా, కదిలేదైనా కదలనిదైనా, దానికి ఏదైనా శక్తి ఉంటే ఆ శక్తి అయినా ఏదైనా సరే అంతా కూడా భగవత్ సృష్టియే. భగవంతుడి యొక్క ఆ బీజం లేనిదే ఏది ఉనికిలో ఇక్కడ ఉండదు అని చెప్పి మనం అన్నిటా భగవంతుడు ఉన్నాడు, అంతటా ఆయన వ్యాపించి ఉన్నాడు అన్నదానికి ఇంత వివరంగా ఇన్ని ఎగ్జాంపుల్స్ చెప్పడం జరిగింది. సో ఆయన విభూతులు ఈ రకంగా అర్థం చేసుకోవడం ద్వారా మనం అంతటా శ్రీకృష్ణుడి ఉనికిని అర్థం సో సమస్తం ప్రతి దాంట్లో భగవంతుడు ఉన్నారు అన్నది మనకి అర్థం అవడం కోసం ఇన్ని ఎగ్జాంపుల్స్ చెప్పారనమాట. అందుకే ప్రహ్లాదుడు మరి ఆయన అంతటా ఉన్నాడు శ్రీహరి అంటే
ఈ స్తంభంలో ఉన్నాడా అని ఆయన హిరణ్యకశ్యపుడు అడిగితే ఉన్నాడు అంటే ఏది చూద్దామని పగలగొడితేనే కదా నరసింహస్వామి అవతారంలో వచ్చింది. సో అది ఒక ఎగ్జాంపుల్ స్టోరీ. బట్ పాయింట్ ఏమిటి అంటే సర్వత్రా భగవంతుడు లేనిదంటూ ఏది లేదు. మనుషుల్లో గాని, జంతువుల్లో గాని, పక్షుల్లో గాని, చీమల్లో గాని, దోమల్లో గాని, చెట్లల్లో గాని, పుట్లల్లో గాని ఏదైనా సరే మన కంటి ముందు ఏదైనా కనపడుతోంది అంటే ఈ సమస్త విశ్వంలో ఆయన ఉన్నారు అని చెప్పి ఇక్కడ అర్థం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఈ విషయాన్ని అర్థం చేసుకుంటే మనం సర్వత్రా భగవంతుడున్నాడు అనేది గుర్తుంచుకోవచ్చు. మరి వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇంతతో